안녕하세요 주부님들. 캠핑과 여행을 떠나실 때 필수적인 미니 세탁기를 소개해드릴게요. 혹시 캠핑이나 여행 중에 속옷과 양말 세탁 문제로 고민하셨나요? 휴대용 세탁기가 없어 불편하셨다면 이제 걱정 마세요. 미니 세탁기가 그 모든 문제를 해결해드립니다. 한 번 충전으로 15번까지 사용할 수 있는 이 작고 귀여운 기기는 특히 속옷과 양말을 뽀얗게 세척하도록 설계되었답니다. 버튼 하나만 누르면 간편하게 작동하고 1리터의 세탁 용량과 저소음 기능 덕분에 어디서든 부담 없이 사용할 수 있습니다. 깔끔한 화이트 색상 디자인까지 갖추어 사용자들의 마음을 사로잡고 있답니다. 이제 더 이상 캠핑이나 여행 시 세탁 걱정 없이 언제나 산뜻한 상태로 모험을 즐기세요. 미니 세탁기의 편리함 경험해보세요.